টিঁয়া, 8 লাখ টিঁয়া খরচ গরি কুরবানি গইল্লে বন্দা, যদি নিয়তত গুলমাল থাকি গিয়ে দে অয়, 10 লাখ টিঁয়া দি গইল্লেও হনঅ হাম নাই। নিয়ত যদি শুদ্ধ অইয়ে দে অয়, উগ্গা 10,000 টিঁয়া দি এক বছরগা ছঅল লই গইল্লেও আমি আল্লার হাঁছে কুটি কুটি দাম। সুবহানাল্লাহ। তাইলে এক নম্বরত নিয়তরে ঠিক গরন। এতল্লা শরিকি কুরবানিত্তুন বারা গায়ে গায়ে গরন উত্তম, উগ্গা ছঅল দি গরা ফাইল্লে। কিয়া শরিকি কুরবানি হত জনর হত ডইল্লা নিয়ত থাইত্তারে। একজনর নিয়তত যদি গুলমাল অই গেলে, গুলমাল বেগ্গুনর এডে ন যাগই? এতল্লা আল্লাহ হদ্দে আঁর হাঁছে আইবো দে কুরবানিত্তুন শুধুমাত্র তাকওয়া, হন নিয়তে গরিয়্যো ইয়ান এবং গরিয়েরে ইন হকদার অলরে অদে ফোঁছাইয়্যো কিনা। হকদার অলরে ফোঁছন মানে কি? কিয়ামতর মাঠত বলে বউত আল্লার বন্দা অলরে ডাইয়েরে আল্লাহ হইবো দে, কিরে বন্দা, কোরবাইন্না এনগরি তোর দুয়ারত গেলাম দে, তুই আঁরে দুয়া ভাত ন দিলি, 1 কেজি গোস্ত ন দস। বন্দা ইবা বলে আশ্চর্য অই যাইবো। ও আল্লাহ, ইন তো আঁরার এডে মাইনষে এনে ফোঁইত্তইর এনে যায়, ভিক্ষুক টিক্ষুক এনে যায়, অনে হো গেলান। অনরে দিলে গোস্তর অভাব থাইবো না, গুরা ফিরিস্তিয়ে দিবি লাইয়্যো। অনে অইলে মাইনষর দুয়ারত যন নাকি? আল্লাহ পাক পরওয়ারদিগারে আলম কুদরতর জুবানে বলে হতা হইবো বন্দাল্লাই। ও বন্দা, আঁরে দুয়ারত্তু ফিরাই দিয়স যে নয়। আঁর কিছু গরিব বন্দা, যারা কোরবান গরিত ন ফারে, ভিক্ষুক ভিখারি, কোরবানর দিন তোঁয়ার দুয়ারত যাইয়েরে আত টাইন্যে দে, আঁরে কিছু দ হইয়্যে দে। সময় নাই, এই যে রেডি ন অই, এত বাদ দি ন ফারি গিয়ম। এন হইয়েরে তুঁই আঁর উগ্গা গরিব বন্দারে দুয়ারত্তুন ফিরাই দিয়ো মানি, স্বয়ং আমি আল্লারে তোঁয়ার ঘরত্তুন বাইর গরি দিয়ো দে, নাউজুবিল্লাহ। এতল্লাই এই কোরবানিত যারারে আল্লায় তৌফিক দিয়ে, কোরবানির জন্তুর গুস্ত ইনরে সমানভাবে তিন ভাগ গরি, এক ভাগ নিজল্লা রাইবান, নিজল্লা রাইবান দিন, হদিন রাইবান ধরা নাই এডে। হতদিন রাইত্তারে, আঁই দে এব্বারে ফিরিজে যদি বদ্দইল্লে, কারেন্ট টারেন্ট ন গেলে, অদে অদে থাইলে, কিয়ামত ফইয্যন্ত রাখগই, হনো অসুবিধা নাই। বেগ্গিন রাই দিত ন ফারিবা। তিন ভাগ গরি, এক ভাগ আত্মীয় স্বজন অলরে, আরেক ভাগ ফইর ফুকরা, সমাজর মইধ্যে যারা কোরবান গরিত ন ফারে, গরিব মানুষ, ইতারারে, আরেক ভাগ ইবা নিজল্লা রাখো। এভাবে গরি কোরবানি গরো। এইল্লা যারা নাকি আল্লার সন্তুষ্টিল্লা কোরবানি গরিবো, হাদিস শরীফর মইধ্যে আছে দে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, আল্লায় কোরবানি গরইন্নারে যে সোয়াব দিবো হইয়্যে, প্রতি পশমের বিনিময়ে সোয়াব। ইয়ান পশমের বিনিময়ে সোয়াব মানি ইবার ফেরেশতারা তা কেঁশিন গনাইয়েরে সোয়াব দিবো দে ন। ইয়ানত্তুন উদ্দেশ্য অইয়্যে দে অগণিয়ত আল্লায় সোয়াব দান গরিবো দে। এতল্লাই বন্দায় যেত্তে আল্লার সন্তুষ্টিল্লা কোরবানি গরে, অসীম সওয়াবর ভাগী অইবার আশায় যেত্তে কোরবানি গরে, তইলে ডবল লাভ, গুস্তও ফায়, সওয়াবও ফায়। আর যদি শুধু এনে গুস্ত হাইবার নিয়তে গরি দে অয়, শুধু গুস্ত ফাইয়্যে, সওয়াব ন ফায়। এতল্লা কোরবানির মইধ্যে এক নম্বরত আঁরাত্তুন যাচাই গরা ফরিবো, নিয়তরে পরিশুদ্ধি গরা ফরিবো। কিয়া? এই কোরবানি আঁরার ধর্মর মইধ্যে, আঁরার শরীয়তে ইসলামিয়ার মইধ্যে সূচনা অইয়্যে দে হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামে যেত্তে স্বয়ং সম্পূর্ণ প্রস্তুত অই গিয়ই জবে গরিবল্লাই, ইসমাইল আলাইহিস সালাম স্বয়ং সম্পূর্ণ প্রস্তুত অই গিয়ই দে জবে অইবল্লাই। দুনুজনর প্রস্তুতি এক রহম। এতল্লা আল্লাহ হদ্দে ফালাম্মা আসলামা। দুনুজন যেত্তে স্বয়ং সম্পূর্ণ প্রস্তুত অই গিয়ই, একজন খলিলুল্লাহ আর একজন জবিহুল্লাহ। দুনুজন যেত্তে বাপ্পত প্রস্তুত অই গিয়ই, তহন ইসমাইল আলাইহিস সালামে হদিন বাফরে আবেদন গরের। কি হর? অদে আব্বাজান, 86 বছর বয়সর মইধ্যে আল্লায় আঁরে অনরে দান গরি গিয়ে। হঠাৎ গরি আল্লার হুকুমে অনে আঁরে জবাই গরিবল্লাই আল্লায় অনরে বারবার স্বপ্নর মাইধ্যমে নির্দেশনা দের। অনে আইয়েরে আঁত্তু ফুছার লইতো লাইগ্যন, আঁর মতামত জাইনতো লাইগ্যন, এডে মতামত কিল্লাই জানা ফরের? ইসমাইল আলাইহিস সালামে স্পষ্ট ভাষায় বলিষ্ঠ কণ্ঠে বাফরে কি হর, يا أبت افعل ما تؤمر ستجدني إن شاء الله من الصابرين। আব্বাজান, আল্লাহ পাক পরওয়ারদেগারে আলম অনরে যেই নির্দেশ দিয়ে, অনে আল্লার হুকুম ইয়ান সেইভাবে ফালন গরন, নির্দেশ ইয়ান এভাবে ফালন গরন। আঁরে দইন্যা অলত্তুন ন ফাইবান, আঁরে ধৈর্য ধারণ গরইন্যা অলত্তুন ফাইবান। যেঁত্তে নাকি ইসমাইল আলাইহিস সালামর বক্তব্য শেষ অইয়ে, এবার ইব্রাহিম আলাইহিস সালাম জবে গরিবল্লা প্রস্তুত অই গেইল গই। তহন বলে ইসমাইল আলাইহিস সালামে বাফরে হদ্দে, আব্বাজান, অনে যেঁত্তে আঁরে জবাই গরিবান, আঁর কিছু হতা আছে, শর্ত আছে। বাফে হদ্দে, অ ফুত, কি শর্ত হ? 87 বছর বয়সর মইধ্যে আল্লায় আঁরে শুধু উগ্গুয়া ফোয়া দান গরি গিয়ে দে, ইবা অইলা দে অনে। আবার সেই আল্লার অর্ডার ফরি গিয়ে দে, তল্লাই আঁই জবে গরিবল্লা প্রস্তুত অইদ্দে। আর নইলে পৃথিবীত হনো কিয়ার সাহস নাই আমার ইসমাইল উজু চোখ দিবল্লাই। ইন শুধু আল্লার হুকুম দে, তল্লাই আঁই মাইনতে রাজি অইয়ি দে। আর নইলে অ ফুত, আঁই তোরে হনোদিন উগ্গুয়া ফুলর চুয়ার বাড়ি মারিয়ুম নে? তোঁয়ার কি আবেদন হঅ চাই? ইসমাইল আলাইহিস সালামে হদ্দে, আব্বাজান, যেহেতু অন অইলান দে আল্লার পয়গাম্বর, অন অইলান দে নবী, অনত্তুন আল্লার নির্দেশনা পালন গরা ফরিবো। এহন অনে যেঁত্তে আঁরে জবাই গরিবান, জবাই গরিবার সতি আঁর চেহারা যদি আসমান উজু তাহে, অনর চেহারা যদি জমিন উজু তাহে, বাপ ফুতর চেহারা এক্কানল্লা এক্কান যদি বাড়ি হায়, আতিক্কা যদি ফোয়ার মুহাব্বত বাড়িয়েরে আল্লার অর্ডার ফালন গরি ন ফাইল্লে, আল্লার আদালতর মইধ্যে অনত্তুন জবাবদিহিতা গরা ফরিবো। এতল্লাই দয়া গরি অনে আঁরে এক্কা গরি আঁর চেহারান জমিনর মিক্কা দিয়েরে শুয়াইবান, যাতে গরি অনর চেহারাল্লাই আঁর চেহারাল্লাই ধাক্কা হায়। অনত্তুন সন্তানর মুহাব্বত বাড়িয়েরে আল্লার হুকুম ফালন গইত্তে যেন হনো প্রকারর বাধা সৃষ্টি ন অয়, এক নম্বরত আঁর চেহারান মিক্কা গরি দিবান। সুবহানাল্লাহ। কেন ফোয়া দেহন, এ জমানার ফোয়ারে যদি হয়, বাফে যে, ওডা, আঁই স্বপ্নত দেক্কি দে, তোরে জরাইদ্দে, তো ফোয়া কি হইবো দে, লুঙ্গি ঠিক আছিল নে তোর? কি হদ্দে? তুই হন আঁরে জরাদ্দে, তোরে আঁই জরাই ফেলাইয়ুম ওডা। তুই আঁরে ন চিনস না, আঁই সভাপতি ইয়া। কমিটি দে দিন দিবে, আঁরে সভাপতি বানাইয়ে। এন ন হইবো না? কিন্তু ইসমাইল আলাইহিস সালামে কি হর, আব্বাজান? শুধু চেহারা মিক্কা গরিবান দে নয়, আঁর আতটেঙিন মজবুত গরি, শক্ত গরি বাঁধি ফেলাইবান কিয়ল্লাই? অনে যেঁত্তে আঁরে জবাই গরিবান, জান যেঁত্তে বাইর অইবো, আঁই আতিক্কা আত লাইরগিয়ুম, ঠেং লাইরগিয়ুম, অনে বাফ অইয়েরে বাফর গাত যদি আত ঠেং যদি বাজে দে অয়, কিয়ামতর ময়দানর মইধ্যে আঁরে বেয়াদব অলর কাতারর মইধ্যে দাঁড় গরাইবো। এতল্লা বেয়াদবিত্তুন আঁই বাঁচি থাইতে চাইর। از خدا خواهیم توفیق ادب، از خدا خواهیم توفیق ادب، بی‌ادب محروم گشت از فضل رب، بی‌ادب تنها نه خود را داشت بد، بلکه آتش در همه آفاق زد. আব্বাজান, আঁর আত ঠেং ভালা গরি বাঁধি ফেলাইবান। কিয়ল্লাই? যাতে গরি আঁরে জবাই গরিবার সতি, জান বাইরিবার সতি, আঁর লাড়াচাড়ার মইধ্যে অনর গাত মইধ্যে ঠেং ন বাজে, জুরে সুরে আত ন বাজে। ইসমাইল আলাইহিস সালাম ইন শিক্কে হত্তুন, হন মক্তবত্তুন শিক্কে? হদ্দে হনো মক্তবত্তুন শিক্কে দে নয়। ইকবালে হদ্দে ইন হনো মক্তবত্তুন শিক্কে দে নয়। یہ فیضان نظر تھا یا کہ مکتب کی کرامت تھی، یہ فیضان نظر تھا یا کہ مکتب کی کرامت تھی، سکھایا کس نے اسماعیل کو آداب فرزندی، سکھایا کس نے اسماعیل کو آداب فرزندی۔ ইন একমাত্র নবীর বংশত জন্ম লাভ গরনর কারণে ফিতরিভাবে ইসমাইল আলাইহিস সালামরে আল্লায় মুয়াদ্দব বানাই দিয়ে দে, সুবহানাল্লাহ। আচ্ছা, এডে আল্লায় কি জবে গরাই দঅন্নান চাইয়ে দে, নাকি দিল চাইয়ে দে? তো আল্লায় ন জানে? জানিয়েরে আবার ফরীক্ষা লদ্দে, ফরীক্ষা লদ্দে হনে, যিবা ন জানিবা নয় নে? মাদ্রাসার মধ্যে 3 সপ্তাহ, 3 মাস ওয়ান, 1.5 মাস ওয়ান ফরীক্ষা লইয়ে। অথবা সপ্তাহে যিন ফন্না ফরাইয়ে ইনর ফরীক্ষা লয়, মৌলভী নবীর তেরার নানো, লেহাই টেহাইয়েরে। হ্যাঁ? এইল্লা উগ্গা ফরীক্ষা লয় না সাপ্তাহিক, মাসিক উগ্গা ফরীক্ষা লয়। মানে 1 মাস ওয়ান ফোয়া হন্নুয়া ফন্না হদ্দুর ফরিগিয়ে, ইয়ান চা ফরে। মানে না, মাঝে মাঝে এডে হেফজাহানা থইয়া, 1 মাস 2 মাস বাদে হুজুরও ফরীক্ষা লয়। কিয়ল্লাই? হুজুরে তো ফরাইয়ে মাসটিয়া, আর হনে হদ্দুর ইয়াদ গরিগিয়ে ইয়ান হুজুরে ন জানে দে, ফরীক্ষা লইয়েরে জানে। তা আল্লায় ন জানে, ইব্রাহিম আলাইহিস সালামে কোরবানি গরিবল্লা প্রস্তুত অইবো নে ন অইবো, ইয়ান আল্লায় ন জানে? আমাদের তো ফরীক্ষা লইয়ে দে। হদ্দে না, অক্কল ফরীক্ষা ন জানিয়েরে লয় দে ন, হদিন ফরীক্ষা জানিয়েরে লয়, জান নাকি? উগ্গা ফোয়া ছোড। ইবা শরীলর সমস্ত অঙ্গ ইন আরবির মধ্যে ঠুঁটস্থ জানে। মাথারে রাসুন হয়, তারপরে চোগরে আইনুন হয়, নাকরে আনফুন হয়, হ্যাঁ? ইন জানে, মুখরে ওয়াজহুন হয়, আতরে ইয়াদুন হয়, ইন জানে। এহন আতিক্কা দিন যেঁত্তে বাড়ির মধ্যে মেহমান আইস্যে, ফোয়া ইবা এতে রাতিয়া ফত্তিন বাফরে ইন হাজিরা দে, বাফে ইন জানে, ফোয়া ইবা জানে দে ইয়ান। আর দিন যেঁত্তে মেহমান আইস্যে, বাফে মেহমানর সামনে ফোয়াত্তু ফুসার গরের দে, "আব্বু, নাককে আরবিতে কি বলে, বলো তো দেখি।" আচ্ছা, বাফে ন জানে, ফোয়ায় জানে দে ইয়ান। তা আবার মেহমানর সামনে ফুসার লদ্দে। হারে জানাইবল্লাই? বাফে জানে। ও মেহমানরে হতা শিখাত বুঝাদ্দে, জানাদ্দে, আঁর ফোয়া ইবা আরবির মধ্যে দক্ষ, ইয়ান বুঝাদ্দে। আল্লায় আগে অইতে জানে, ইব্রাহিম যে double golden A plus ফাইয়েরে ফাস গরিবো, তারফরও তামাম পৃথিবীরে এ হতা জানাইয়ে দে, আঁই আঁর ইব্রাহিমরে খলিল কিয়ল্লা বানাইয়্যি তুঁয়ারা চঅয়া। 86 বছর বয়সত উগ্গা সন্তান দিয়ে দে, ইবারে যেঁত্তে আঁই আবার তুয়াইয়্যি, নির্দ্বিধায় বাফে জরাইবল্লা রাজি অই গিয়্যই, ফোয়া জবে অইবল্লা রাজি অই গিয়্যই। আঁই আল্লায় এই বাফরে খলিল বানাইলাম, ফোয়ারে জবি বানাইলাম, দুনুজনর মাধ্যমে আঁই আল্লার ঘর কাবা শরীফ বাইতুল্লাহ নির্মাণ গরাইলাম। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে আল্লাহ এই কোরবানি ইয়ানত্তুন জবে ওয়ান ইয়ান ন চার, দিল চার দে, এতল্লা কোরবানিল্লা নিয়তল্লা বেশি সম্পর্ক। এনে বছর টিয়া ফইত্যে বছর এডে ডেইলি বাজার অর, বাংলা বাজার, সঁদাপাড়া, দেনাট, কেরানিহাট, এনে বাজার অয় ফইত্যে বছর। হদে হদে বছর বছর কিনি আনিয়েরে জরাই, কিয়ল্লা গরর? ফইত্যে বছর গরির ওডা ন গইল্লে কেন অর ইয়া? ফইত্যে বছর গরির, এ বছর আরো মসজিদর সভাপতি বানাইয়ে, ন গইল্লে মাইনষে এক্কান ন হইবো না ইয়া। ইন অইয়ে দে ভিন্ন জিনিস, ইন এবাদত ন, ইন অইয়ে দে আদত। এবাদত হয় দে, ইয়ানরে শুধুমাত্র, কেবলমাত্র বন্দায় গরিবো দে হারে রাজি গরিবল্লা? আল্লারে রাজি গরিবল্লা। এতল্লা আল্লাহ পাকে বয়ান ফরমাদ্দে, "لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم كذلك سخرها لكم لتكبروا الله على ما هداكم وبشر المحسنين." ও বন্দা, কোরবানি গর, নামাজ ফর, ইন বেগ্গিনর টার্গেট অওয়া ফরিবো দে কেবলমাত্র হার? আল্লাহ। এতল্লাই এই শরীয়ত ইসলামিয়ার মইধ্যে কোরবানি ইবারে সামর্থ্যবান ব্যক্তি অলল্লা বাধ্যতামূলক গরি দিয়ে, ওয়াজিব গরি দিয়ে, যারাত্তুন সামর্থ্য থাহা সত্ত্বেও কোরবানি ন গরে, রসুলে ধমকি দিয়েরে হদ্দে, قال رسول الله صلى الله عليه وسلم: من وجد منكم سعة لأن يضحي فلم يضح فلا يقربن مصلانا، أو كما قال النبي عليه الصلاة والسلام. আল্লার পয়গম্বরে বয়ান ফরমার, যারাত্তুন সামর্থ্য আছে কোরবানি গরিবার, কোরবানির তিনো দিন গেইয়ই, 10 তারিখ, 11 তারিখ, 12 তারিখ সূর্য ডুবনর আগ ফইয্যন্ত তিন দিন অতিবাহিত অনর ফরেও বন্দা ইবায় কোরবানি ন গরে। আল্লাহর পয়গম্বরে বয়ান ফরমার, যারাত্তুন সামর্থ্য তাহনর ফরেও কোরবানি ন গরিবো, ইতারা যেন আঁর ঈদগাহর মইধ্যে হাজের নয়, আঁর ঈদগাহর মইধ্যে ন আইয়ে, ধমকি দিয়ে। ধমকির দ্বারায় বুঝা যাদ্দে কোরবানি গরন সামর্থ্যবান ব্যক্তির উঅর বাধ্যতামূলক। ইয়ান অইয়ে দে বাধ্যতামূলক এক্কান বিধান। আল্লাহ আঁরা বেগ্গুনরে সহি তরিকায় সহি নিয়তে কোরবানি গরিবার তৌফিক দান গরুক। এই মাসত আরেক্কান এবাদত আছে দে হজ। কি? হজ অথবা হজ। হজ যিয়ান আছে ইয়ান আঁরার দেশল্লাই বুড়া হালর এবাদত, অইন্যাইন্য কান্ট্রি, অইন্যাইন্য দেশল্লাই ইন অইয়ে জোয়ান হাইল্লা এবাদত। কিন্তু হজর যে সমস্ত নিয়ম কানুন আছে, নির্দিষ্ট সময়ে নির্দিষ্ট স্থানত যন, নির্দিষ্ট হাম গরন, ইন হুইল চেয়ারত ন ফারে এক্কু। ইনল্লা শরীলর মইধ্যে বল লাগে। এতল্লা হজর গুরুত্বপূর্ণ সময় অইয়ে দে জোয়ান হাইল্লা। জোয়ান হালে যৌবন অবস্থার মইধ্যে হজ গরি ফেলো। যারাত্তুন হজ ফরজ অইয়েরে হজ ন গরে, মারা গেইয়ে। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, হদ্দে আঁর উম্মত ইবা কি ইহুদি অইয়েরে মরিগিয়ে, নাকি নাসারা অইয়েরে মরিগিয়ে, আঁই ন জানি। অর্থাৎ যারা হজ ফরজ অনর ফরে হজ ন গরিয়েরে দুনিয়াত্তুন গেইয়্যোই, রসুলে হদ্দে ইবার জিম্মাদার আঁই নয়, ইবা অত ইহুদি অইয়েরে মরিগিয়ে, অত নাসারা অইয়েরে মরিগিয়ে। তইলে এই হজর মতো গুরুত্বপূর্ণ এবাদত, ইয়ানও আঁরার দেশর মইধ্যে বেশি অবহেলিত। এতল্লাই বয়স গনি গনি বই ন থাইবা, এত সঅরে কি অইয়ে ওডা, ইন সঅরে গরে দে এবাদত। ইনর মইধ্যে যে যে হাজ আছে, অনেক হষ্টর হাজ আছে। এই হষ্টর হাজ ইন অনর শরীলে কভার দিবো দে হঁত্তে, যদি শরীলর মইধ্যে বল থাকে। আর নইলে না, এনে যাইয়েরে ঘুরি আইগিয়ে ফাইল্লে অইবো দে। বেগ্গিন কন্টিনিউ নিয়মতান্ত্রিকভাবে কামা হাক্কুহু আদায় গরিবল্লাই হজর মতো এবাদতল্লাই শক্তির বেশি প্রয়োজন আছে। এতল্লা যারাত্তুন তৌফিক আছে, যারাত্তুন হজর তৌফিক আছে, দেরি ন গরি জোয়ান অবস্থার মইধ্যে হজ গরি ফেলাইলে ভালা অইবো। আল্লাহ আঁরা বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। হাদিস শরীফর মইধ্যে আছে, যারা হজ গরিগিয়ে, কিয়ল্লাই? আজি ডাইবল্লাই ন। মানুষ উগ্গা বলে 30-40 বার হজ গরিগিয়ে মাইনষে, তারফরে ইবারে আজি ন ডায়। দে এদিন হজ গরি আর লাভ কি, মাইনষে আঁরে আজি ন ডায়। শতানে বলে ইতারে বুদ্ধি দে, এক্কা হাম গরগই। কি? হদ্দে তুই আল্লাহর ঘরর চাইরোগিনাদ্দি তোয়াফ শেষ গরি, সাত চক্কর শেষ গরি, দুই রাকাত নোয়াজ ফরি, সফা মারওয়া যাবি দে, এডে যাবি দে, ইন্দি ফঁথর মইধ্যে বইয়েরে ফেশাব গরার ফান গরি বই থাকিস, মাইনষে ফেশাব গইত্তে বই দেন গরি বইস। তো ইন্দি হনো বাংলাদেশর মানুষ টানুষ গেলে হমার সন্তরে মুতার আজি অইলেও ডাইবো। ইতে বলে শতানর বুদ্ধি ধরিয়েরে হদ্দে, তোয়াফ শেষ গরি সফা মারওয়ার সই গইত্তে যাদ্দে এডে, ওই ফেশাব গইত্তে বই গিয়ে, মাইনষে হদ্দে মুতার আজি, ইতে হদ্দে মুতার আইবা হজত গইলে গরগই, আজি তো ডাইক্কে। হমার সন কি তো ডাইক্কে? আজি তো ডাইক্কে। হজ গরা ফরে দে কিয়ল্লা? আজি ডাইবল্লা ন। রসুলে ফরমাদ্দে যারা আল্লাহরে সন্তুষ্ট গরিবল্লা হজ গরিগিয়ে, ইবার বদলা জন্নত ছাড়া আর কিছু ন। قال رسول الله صلى الله عليه وسلم: الحج المبرور ليس له جزاء إلا الجنة، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা হালাল টিঁয়া দি, হারাম টিঁয়া দি নয়, এডে মাইনষর হক তক মারি, জাগা জবিন দহল গরিয়েরে, মাইনষরত্তুন জবরদস্তি টিঁয়া ফইসা মারি লই, এবার ওডে যাইয়েরে টুপি নুয়ারের। এজনে টুপি দি ন ফারে, চুইচাপ গরি এডে ন গোয়ালাইছে। এইল্লা ন, হালাল ভাবে, হালাল টিঁয়ায় যারা নাকি হজ গরিবো, একমাত্র আল্লাহরে রাজি গরিবল্লাই, রসুলে ফরমাদ্দে, ইবার বদলা জন্নত ছাড়া আর কিছু নয়। সুবহানাল্লাহ। শুধু তা নয়, আল্লাহর পয়গম্বরে বয়ান ফরমার, من حج لله فلم يرفث ولم يفسق رجع كيوم ولدته أمه، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা আল্লাহরে রাজি গরিবল্লা হজ গরিবো, হজ গরি আইয়েরে, ইয়ার ফরে আর হনঅ নাফরমানিত লিপ্ত ন অয়, নিজরে গুনাত্তুন বাঁচাইয়ে, হনঅ প্রকারর অশ্লীল ভাষায় মানুষ অলরে গালাগালি ন গরে, নাফরমানি ন গরে, ফরর হক নষ্ট ন গরে, হঅদে ইবা رجع كيوم ولدته أمه, দুনিয়াত যেদিন ভূমিষ্ঠ অইয়ে, জন্ম লাভ গরি গিয়ে, এদিন যেইল্লা নিষ্পাপ আছিল, হজর হারনে, হজর মাধ্যমে আল্লায় বলে বন্দা ইবারে এভাবে নিষ্পাপ বানাই দিবো। সুবহানাল্লাহ। তো হজ কবুল অর নে নঅর ইনর বিভিন্ন আলামত আছে। এত্তু এক্কান আলামত অইয়্যে দে বলে উলামা অক্কলে ফরমাদ্দে, এডে যাই এত্তু আইয়নর ফরে এডে হন টাইমত কি গরি ন গরে ইন কন্টিনিউ পুঙ্খানুপুঙ্খানুভাবে মনত ন থাহন। এনে গেইয়্যে দে ইয়ান মনত আছে, হজ গরি গেইয়্যে দে ইয়ান মনত আছে দে। হঁত্তে হডে কি দেইক্যি ইন এক্কানও মনত নাই। আঁরার ফটিয়ার বোয়ালি সাহেব হুজুর রহমতুল্লাহ আলাইহি যেত্তে হজ গরি আইস্যে, মাইনষে যাইয়েরে ফুছার লর ইবাত্তু, "হুজুর, কি কি দেইক্যন হন চাই?" হঅদে, "আঁত্তু এক্কানও মনত নাই।" তে এ জামানার মানুষ অইলে হইবো, "তুমি এডে কেন গইত্তো গেইয়্যো নাকি?" ন যঅ, হন হইবো, ঢাহাত্তু ঘুরি আইস্যো। এন হইবো। আর ইয়াতে মনত ন থাহানি নাই, যেডে যার এডে সেলফি। ওরে বাপ রে বাবা। এখন হাজরে আসওয়াদের কাছাকাছি আসছি, ইয়ে উগ্গা। এখন তওয়াফ শেষ করছি, ইয়ে আরুগ্গা। এখন সাফার দিকে যাচ্ছি, আরুগ্গা। মারওয়া পৌঁছেছি, আরুগ্গা। এখন মিনার দিকে যাচ্ছি, আরুগ্গা। মুজদালিফা যাচ্ছি, আরুগ্গা। আমরা আরফার দিকে যাব, আর ওমা। ইন বেগ্গিন তামাম পৃথিবীরে দেহার। মোল্লা আলী কারি রহমতুল্লাহ আলাইহি বিশ্ববিখ্যাত হানাফি ভাষ্যকার মুহাদ্দিস। হজ গইত্তো গিয়ে। তো হজ গরি ভাই, হজর বিষয়ে কিতাবও লেইক্কে মোল্লা আলী কারি। ইবা কিতাব লেইক্কে দে এম্মিক্কে ডেন ডাহার দিত্তু যঅ। কিতাব লেহন ইবা যারগই দে বাম ডাহার দিত্তু। মানুষ উগ্গা ধরি ফেলে এন গরি। "কিরে ও, তুই মোল্লা আলী কারির কিতাব ন ফরো?" হঅদে, "আঁই মোল্লা আলী কারি।" হঅদে, "তুই ডেন মিক্কে যাইতে হই বাম মিক্কে যঅদ্দে নিজে?" হঅদে, "আঁত্তু মনত নাই দে, ফরে গিয়ে।" কিয়া? এ তো মুস্তাগরিক ফি হুব্বিল্লাহ গিয়ে। আল্লাহর মহব্বতর মধ্যে ডুব মারি গিয়ে, ইবাত্তুন কিছু মনত নাই। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, জাগা ইনর হদিন আসর আছে, একশন আছে। জাগা ইনত গেলে যারার দিল ভালা, দুনিয়ার হনঅ হতা হবর ন থায়, ওই হালা গেলাফ দি জাফাই রাইক্যে দে ঘর ইয়ানত, চতুর্পাশে ঘুরেদ্দে মানুষ, চতুর্পাশে তওয়াফ গরেদ্দে মানুষ, হদুন ইন্দোনেশিয়ার, হদুন একেবারে হাবশি হালা, আর হদুন আমেরিকার, আর হদুন বাংলাদেশর, বিভিন্ন দেশর বিভিন্ন জাতর মানুষ এডে যাইয়েরে একসাথে আল্লাহর ঘরর চতুর্পাশে ঘুরেদ্দে। ইসলামর সত্যায়িতল্লাই ইয়াত্তুন বড় দলিল ডকুমেন্ট আর কি অইত ফারে? একজন আরেকজনল্লা হনঅ হইজ্জা নাই, একজন আরেকজনল্লা হনঅ গা ঘেঁষা মারা, ঠেলা মারামারি নাই, একজন আরেকজনল্লা হনঅ প্রকারর অহেতুক হতাবার্তা নাই। আছে না? এডে যদি বাজারদি মানুষ আঁডি যার, কি আঁডে? আতিক্কে যদি একজনর গাত একজন বাজিলে, "এ? হার গাত বাইজ্জে? হানত ধর।" আর এডে মাঝে মধ্যে বাজে সময় বেশি জাম অই গেলে, এডে ঠেলার মধ্যে একজন ফরি যারগই, আর একজন বাড়ি হার। "হে, আঁরে বাড়ি কে মারি গেছে?" এডে নাই। বাড়ি হাইলে ইতে দূরত মিক্কে যারগই। ইন জাগার প্রভাব এরি। এডে নাই। এডে অইলে এক্কা গরি একজনর গাত একজন বাজিলে তো হবর অয়, আর এডে একজনর গাত একজন ঠেলাঠেলি গরেদ্দে এডে, এত দুক ফাদ্দে, ইনরে দুক তো মনে ন গরের। ইন মনত তো নাই, ইবা তো দুক গরি দে, ইবা হইতো ন ফারে। জাগা ইনর প্রভাব আইল্যা দে। তাইলে এডে গেলে সবচেয়ে বেশি খুশির বিষয় অইয়্যে দে, হদে এই আল্লাহর ঘরর মধ্যে যারা যাইত গিয়ে, যদি এক রাহাত নামাজ ফরিগিয়ে দে অয়, আল্লাহর ঘরত, কাবা শরীফর হেরমর মধ্যে এক রাহাত নামাজ ফইল্লে 1,00,000 রাকাত নামাজর সওয়াব দিবো আল্লাহ। 1,00,000 রাকাত। দুই রাহাত ফইল্লে 2 লাখ, এইল্যা যেত রাহাত ফরিবো, এত লক্ষ রাকাত নামাজর সওয়াব। তো এডে যেন সওয়াবর দাম বেশি, এডে যাইয়েরে যদি হনঅ কমবখত যদি নাফরমানি গরে দে অয়, অনর্থক অযথা যদি এডে যাইয়েরে ছবি তুলে দে অয়, ইন গুনাহ ন অইবো? হজর হনো বিধানত এইল্লা আছে না? এই, ফতি চক্করে চক্করে এক্কান এক্কান সেলফি তুলিস, আছে নাকি? তোয়াফ বেগ্গিন শেষ গরি মাত্তর এক্কা গরি তামাম দুনিয়ারে জানাই দিস, ফেসবুকত উগ্গা পোস্ট মারিস। ইন হজর হনো বিধানর মইধ্যে নিয়ম আছে না? তিন হদিন অনর্থক হাম ন? তো বন্দা যিবা এনে টিঁয়ার জুরে গেইয়ে দে। এতল্লা মানুষ হদুনর বলে ধনর উঅরে ফরজ অয়, আর হদুনর মনর উঅরে ফরজ অয়। হদুনত্তু টিঁয়া আছে দে যা ফরের গেইয়ে, ইতে যাইয়েরে এনে ফিন্নিক হাই ফান বেড়াই তেড়াইয়েরে আইয়ে, ইতে হনরে কিছু জানে দে ন। আর হদুনত্তু টিঁয়া নাই, কিন্তু দিল্লান বেশি জ্বলের। আল্লার হাঁছে হাঁদে, যেতবার আত তুলে, এতবার কি হয় দে? کی بود یا رب که رو در یثرب بتها کنم، کی بود یا رب که رو در یثرب بتها کنم، گه به مکه منزلم گه در مدینه جا کنم، گه به مکه منزلم گه در مدینه جا کنم، بر در باب السلام آیم بگریم زار زار، گه به باب جبرئیل از شوق واویلا کنم، گه به باب جبرئیل از شوق واویلا کنم. ইতারা সব সময় আল্লার হাঁছে দোয়া গরে দে, আল্লাহ, হঁত্তে এক্কা মক্কা শরীফ দেইক্যুম, হঁত্তে এক্কা মদিনা শরীফ দেইক্যুম, হঁত্তে এক্কা গরি রিয়াজুল জান্নাত যাইয়েরে অবস্থান গরিগ্যুম, হঁত্তে এক্কা গরি রসুলে পাকর রওজার সামনে থিয়াইয়েরে, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ হই ডাক মারিগ্যুম। ইনর কল্পনা জল্পনা দিলর মইধ্যে গইত্তে গইত্তে টিঁয়া ন থাইলেও আল্লায় আতিক্কা কবুল গরি এন উগ্গা পদ্ধতি, এন উগ্গা সুরত অবলম্বন গরি দে দে, ইবা টিঁয়া ছাড়া হজ গরি আই যাগই। ইবা কিয়র উঅর ফরজ অইয়ে দে? ধনর উঅর না মনর উঅর? এই মনর উঅর। তো আঁরা যারাত্তু ধন নাই, আঁরা যদি এই দোয়া ইন গরাত থাহি দে অয়, তইলে আঁরার মনর উঅর হজ ফরজ অই যাইবোই। সইত্য দিলে যদি এরে ইয়ান যদি চাই দে অয়, আল্লাহ হনো না হনো ভাবে বন্দা ইবার আশা ইয়ান ফুরন গরিবো। আল্লাহ আঁরা বেগ্গুনরে কোরবানি, হজ, ইন সোয়াবর নিয়তে আল্লার সন্তুষ্টিল্লাই আদায় গরিবার তৌফিক দান গরুক। আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় এলমুল হাল হিসাবে ইন কোরবানি হনো মাসে একবার একবার ন, বছরে একবার অয় দে, বউত মাইনষে ভুল গরি ফেলায়। এইজু ফইয্যন্ত বউত সামাজিক এতিয়ারর ফুরান্তি হাইল্লা হদিন কুপ্রথা, এডে কোরবানির ভিতরে এবাদত হিসাবে ঢুইক্কে গই। এবাদত হিসাবে। জানন নাকি? কোরবানির চান উডিলে এডে আর হনো জন্তু জরাই ন ফারিবো। তোঁয়ার জামাই আইস্যে দে, জামাইরে ভাত দে, আলুর চাটনি দে, ডাইল দি। কিরে বাবু, কুরো ন জরে, হদ্দে হজর চান উডি গিয়ে দে। তো হজর চান উডি কি অইয়ে? হদ্দে আর কিছু জরাইত ফারে না, কিয়া? আপেল ন হাডের না? নামাজর মুসাম্বিও তো ন হাডের না? মানুষ আতিক্কা বেতাইল্লা ঠেঙর মইধ্যে, দার মইধ্যে, এইল্লা ঠেঙ হাডি ন ফেলের না? এতল্লাই ইবা উগ্গা কুরসম। মানে হজর চান উডিলে, জিলহজর চান উডিলে, কুরবানি ফইয্যন্ত বলে আর কিছু জরাই ন ফারে। ইবা উগ্গা কুরসম, কুপ্রথা, কুরবানির ভিতর ঢুইক্কে। এইল্লা আরো বউত আছে। আকিকার গোস্ত মা বাবা হাই ন ফারে, এইল্লা আরো বউত আছে। তো ইন আজিয়া মাদ্রাসার ছাত্র অলে বিভিন্ন জনে বিভিন্ন বিষয়ে কোরবানির মসলা মাসাইল হইয়ে, বিভিন্ন জন বিভিন্ন মাদ্রাসার ছাত্র। আঁরার ওই দোহাজারী মাদ্রাসার প্রায় পাঁচজন ছাত্র আরবি ভাষার মইধ্যে ইন জাতির সামনে স্পষ্ট গরিবি। আবার আঁর ভাইনা তারা, হাফেজ আব্দুর রহিম তারা বিশ্বব্যাপী প্রচার গরিবাল্লাই বুলি আমেরিকার নিউ ইয়র্কত বইয়েরেও যেন ইন বুঝে, ইংরেজি ভাষার মইধ্যে হইয়ে, আর এলাকার মাইনষে বুঝিবাল্লাই বাংলা ভাষাতও হইয়ে। তারফরেও বউত বুড়াবুড়িয়ে হইবো দে, ইন আঁরা, আমি তুমি এবং সুতরাং অতএব ইন আঁরা ন বুঝি। আঁরার মুফতি হারুন সাবে দীর্ঘক্ষণ ফইয্যন্ত চিটাইঙ্গে ভাষাতও হইয়ে। তার তো কিছু বাকি নাই, বেগ্গিন শেষ অইয়ে। আল্লায় যা আলোচনা অইয়ে আমল গরিবার তৌফিক দান গরুক। আমিন। ও নাস্তা রেডি আছে না? Packet? Packet ready থাইলে এন্তেজামে শহীদ দিবার ব্যবস্থা গরো। দরুদ শরীফ ফরি, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. মুনাজাতর আগে আরেক্কান হতা হই। এডে এলাকার মইধ্যে যিন দ্বীনি মাদ্রাসা আছে, ইনর মইধ্যে আঁর আগদি মুফতি সাহেব হুজুরে হইয়্যে অনরারে চামড়া দিবল্লাই। আঁই শুধু কুরবানির চাম দিতো ন হই। আঁই হই দে প্রয়োজনে, এই সমস্ত মাদ্রাসা ইনর প্রয়োজন এত বেশি দে, নিজর চাম দিয়া ফইল্লেও মাদ্রাসা ইনর হক আদায় ন অইবো। তে এডে কুরবানির চাম ইন কি? ইন নিজরগান নিজে গাত বেড়াইয়েরে খুশি খুশি এডে মাদ্রাসাত আনিয়েরে দি ফেলাইবে। আল্লাহ তৌফিক দান গরুক। اللهم آمين. اللهم لا أحصي ثناء عليك أنت كما أثنيت على نفسك. لا إله إلا أنت سبحانك إني كنت من الظالمين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. ربنا لا تزغ قلوبنا بعد إذ هديتنا وهب لنا من لدنك رحمة إنك أنت الوهاب. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. لا إله إلا الله الحليم الكريم. سبحان الله رب العرش العظيم. نسألك موجبات رحمتك وعزائم مغفرتك والغنيمة من كل بر والسلامة من كل إثم. اللهم لا تدع لنا ذنبا إلا غفرته ولا هما إلا فرجته ولا دينا إلا قضيته ولا مريضا إلا شفيته ولا حاجة من حوائج الدنيا والآخرة هي لك رضا إلا قضيتها ويسرتها يا رب العالمين. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় আজিয়ার আলোচনা সভা, ছাত্র সেমিনার, দোয়া মাহফিলরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, জোহরর ফর অইতে লই এই ফইয্যন্ত যত আলোচনা অইয়্যে, দ্বীনি মুজাকারা অইয়্যে, আল্লাহ, আঁরা বেগ্গুনরে সেই মোতাবেক আমল গরিবার তৌফিক দান ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আঁরা যারা হাট্টেন্নি, আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর দাদা দাদি নাই, নানা নানি নাই। আয় আল্লাহ, আঁরার যারার মা বাপ, দাদা দাদি, নানা নানি, আত্মীয় স্বজন অন্ধকার কবরত শায়িত আছে, আল্লাহ, প্রত্যেকর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, আঁরার যারার মা বাপ বাঁচি আছে, হায়াতে তৈয়বা দান ফরমান আল্লাহ। জিন্দেগির সমস্ত গুনাহ খতা মাফ ফরমান আল্লাহ। আল্লাহ, আঁরার দাদা দাদির গুনাহ মাফ গরি দন আল্লাহ। নানা নানির গুনাহ মাফ গরি দন আল্লাহ। চাচা চাচির গুনাহ মাফ গরি দন আল্লাহ। ফারাইল্যা প্রতিবেশী মহব্বত গরইন্যা অলর গুনাহ মাফ গরি দন আল্লাহ। আঁরার উস্তাদ অলর গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, এই কাসেমুল উলুম মাদ্রাসার জাহের বাতেন তরক্কি নসিব ফরমান আল্লাহ। আয় আল্লাহ, দ্বীনদার ফরইয়া ফরাইয়ার ব্যবস্থা গরি দন আল্লাহ। শেষ রাতিয়া উডি হাঁদইন্যা উস্তাদ ছাত্রর সংখ্যা বৃদ্ধি গরি দন আল্লাহ। মাদ্রাসার যত জরুরত আছে গায়েবত্তুন ব্যবস্থা গরি দন আল্লাহ। আয় আল্লাহ, মাদ্রাসার যত উস্তাদ ছাত্র অলে মেহনত গরের, সমস্ত উস্তাদ ছাত্র অলর মেহনতরে কবুল ফরমান আল্লাহ। আয় আল্লাহ, আজিয়ার এই আলোচনা সভার মইধ্যে যা মাইনষে সহযোগিতা গইজ্যে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, আল্লাহ, প্রত্যেকর ফরামর্শ সহযোগিতারে কবুল ফরমান আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, পার্শ্ববর্তী মসজিদর পাশে কবরস্থানত যেদুগ্গুন মুর্দা অল শুই থাইক্যে, আল্লাহ, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন, আখেরি ফরিয়াদ, ন জানি হন দিন হন টাইমত হন জাগাত মৃত্যুবরণ গরি। আয় আল্লাহ, মৃত্যুর বিছানাত আঁরা বেগ্গুনরে খাতামা বিল ঈমানর দৌলত নসিব গরিবেন আল্লাহ। ربنا تقبل منا. منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. السلام. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. لن ينال الله لحومها ولا دماؤها ولكن يناله التقوى منكم. كذلك سخرها لكم لتكبروا الله على ما هداكم لعلكم تشكرون. وقال سيدنا رسول الله صلى الله عليه وسلم: إنما الأعمال بالنيات، وإنما لامرئ ما نوى، فمن كانت هجرته إلى الله ورسوله فهجرته إلى الله ورسوله، ومن كانت هجرته إلى دنيا يصيبها أو امرأة يتزوجها فهجرته إلى ما هاجر إليه. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। পবিত্র জিলহজ মাস আল্লাহ পাক রব্বুল আলামিন হজ এবং কোরবানিরে সামনে রাহি ঐতিহ্যবাহী আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় আজিয়ার এই আলোচনা সভা, ছাত্র সেমিনার ও দোয়া মাহফিলর একেবারে শেষ পর্যায়ে আঁরারে কাসেমুল উলুম মাদ্রাসার হেফজ বিভাগত একত্রিত অইয়েরে কিছু দ্বীনি মুজাকারা গরিবল্লা আল্লায় তৌফিক দান গইজ্জে। আঁরা প্রত্যেকে গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। আসরর ফরতে ছাত্র অলে বিভিন্ন বিষয়ে কোরবানির আনোকা আনোকা নতুন নতুন মাসালা মাসাইল সম্পর্কে অনরার সামনে আলোকপাত গইজ্জে, বর্ণনা দিয়ে। কিয়ায় বাংলা ভাষাত, কিয়ায় আরবি ভাষাত, এমনকি কিয়ায় ইংরেজি ভাষাত কোরবানি সম্পর্কে আলোচনা গইজ্জে। দক্ষ বিচারক মণ্ডলীর তত্ত্বাবধানে তারারে পুরস্কৃত গরা গিয়ে। আল্লাহ বেগ্গুনরে দ্বীনর দায়ী হিসাবে কবুল গরুক। আঁরা যারা শ্রোতা হিসাবে আইস্যি, আল্লায় বর্ণনা গরা গিয়ে দে বিষয় ইন আঁরা বেগ্গুনরে বাস্তবায়ন গরিবার, আমল গরিবার তৌফিক দান গরুক। বেশি লম্বা বয়ানর জরুরত নাই। দরহারি বয়ান, এশারর নামাজর ফরতে লম্বা সময় ঐতিহ্যবাহী জামিয়া ওয়াহেদিয়া আজিজুল উলুম বোয়ালখালী মাদ্রাসার সম্মানিত সিনিয়র মুফতি ও মুহাদ্দিস, আঁরার অত্র এলাকারই কৃতি সন্তান হজরতুল আল্লাম জনাব হজরত মাওলানা হাফেজ মুফতি হারুন সাহেব দামাত বারাকাতুহুমুল আলিয়া গুরুত্বপূর্ণ বয়ান। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর উগ্গা আয়াত শরীফ তেলাওয়াত গইজ্জি। এই আয়াত ইবাত আল্লায় বয়ান গরেদ্দে, ও যারা যারা কোরবানি গরিগিয়ো আল্লারে রাজি গরিবল্লাই, আল্লার নৈকট্য অর্জন গরিবল্লাই, এই কোরবানির জন্তুর গুস্ত, রক্ত, ইন এক্কানও তো আল্লার হাঁছে ন যায়। তো আল্লাল্লা কোরবানি গরনর অর্থ কি? গুস্ত হাই ফেলাদ্দে অদ্দক মাইনষে আর অদ্দক ফিরিসে, রক্ত হাই ফেলাদ্দে মেডিয়ে, ছাম লই যারগই মাদ্রাসায়, দাঁতর মারি তারি শিং তিং ইন উইট্টে দে গাছর গোড়াত, গাছর আগাত। তো আল্লাল্লা কোরবানি গইজ্জি হদ্দে, আল্লাহ কি ফাইলো কোরবানিত্তুন? হদ্দে আল্লাহ এক্কান জিনিস চার বন্দার, ইয়ান অইয়্যে দে কোরবানি ইয়ান কিয়ল্লা গইজ্জি ইয়ান চার দে। আঁর ফুত নাতিউন হার দুয়ারত যাইবো, এতল্লা কোরবানি উগ্গা গরা ফরের, গইজ্জি দে। ইবার মইধ্যে শুধু গুস্ত ফাইয়্যে দে, ফুত নাতি বুছ অইয়্যে দে। আর এত বড় এক্কান ফজিলতময় এবাদত, ইয়ানত্তুন আঁই কেনে মাহরুম যাইয়ুম, আঁই কেনে বঞ্চিত থাইক্যুম, এদিক্কিন সোয়াবত্তু কেনে আঁই বঞ্চিত অইয়ুম? এই সোয়াবর আশায় যারা গরিগিয়ে, ইতারা গুস্তও ফাইয়্যে, ফুত নাতিও বুছ অইয়্যে, আল্লারেও ফাইয়্যে। এতল্লা এখলাস, নিষ্ঠা, শুধুমাত্র আল্লার সন্তুষ্টিল্লা বুলিয়েরে এবাদত গরন, ইবারে হয় দে এখলাস। আল্লাহ পাক রব্বুল আলামিন যেত্তে পৃথিবী সৃষ্টি গইজ্জে, জমিন, ইয়ান অইয়্যে দে ফানির উঅর, লরের, টলমল গরের। فخلق الله الجبال। আল্লায় এই জমিনর উঅর ফাআর সৃষ্টি গইজ্জে, বড় বড় ফাআর, ফাআর উন অইয়্যে দে জমিনর ফেরাক। বড় বড় ফাআর যেত্তে আল্লায় সৃষ্টি গইজ্জে, জমিন স্থিতিশীল অই গিয়ই, ন লরের। ফেরেশতা অল আশ্চর্য অইয়েরে আল্লাত্তুন ফুছার লদ্দে, يا رب، هل من خلقك شيء أشد من الجبال؟ আল্লাহ রে, অনর সৃষ্টি জগতর মইধ্যে ফাআরত্তুন বেশি শক্তিশালী জিনিস আর আছে না? فقال الله عز وجل: نعم, আল্লাহ হদ্দে, কেন আছে নে? আছে তো। হদ্দে কি? হদ্দে الحديد, লুয়া। লুয়া ফাআরত্তুনও বেশি শক্তিশালী। কিয়ল্লা ফাআর যত শক্তিশালী অইবো, বেইন্নে ফোঁয়ারা কুদাল হাঁদত লই এডে যাইয়েরে, কুম মারি মারিয়েরে ফাআর ইন হাডি ফেলার নে ন হাডের? লুয়া দি ফাআর হাডি ফেলার দে ন? তইলে ফাআরত্তুনও বেশি শক্তিশালী অইয়ে দে কি? লুয়া। ফেরেশতা অলে আবার হঅর, ও আল্লাহ, هل من خلقك شيء أشد من الحديد؟ আচ্ছা, লুয়াত্তুনও বেশি শক্তিশালী জিনিস, পাওয়ারফুল জিনিস অনর সৃষ্টি জগতত আর আছে না? فقال الله عز وجل: نعم, আল্লাহ হদ্দে, কেন আছে না? আছে তো। হদ্দে কি? হদ্দে النار, আগুন। লুয়াত্তুনও বারা আগুন বেশি শক্তিশালী। কিয়া? লুয়া যত শক্তিশালী অইবো, আগুনত দিলে আগুনে লুয়া ইন অরাই ফেলে। ফেরেশতা অলে হদ্দে, ও আল্লাহ, আগুনত্তুন বেশি শক্তিশালী আর কিছু আছে না? আল্লাহ হদ্দে, আছে তো। হদ্দে কি? হঅ না কি? এই তো ফানি। কিয়ল্লা আগুন যত জ্বলিবো জ্বলক, ফানি দিলে আগুন কি অই যাগই? নিভি যাগই। ফেরেশতা অলে হদ্দে, ও আল্লাহ, তে ফানিত্তুন বেশি শক্তিশালী আর কিছু আছে না? আল্লাহ হদ্দে, কেন আছে না? আছে তো। ও কি? বাতাস। এই যে মেঘ, সমুদ্রত্তুন এত বিশাল বিশাল মেঘ ইন তুলেদ্দে, টনকে টন, মনকে মন ওজনর ভারী। ইন তুলেদ্দে কিয়ে? বাতাসে। যেভাবে তুলের এভাবে যদি ফেলায়, আঁরার রাজঘাটার হযরত মুফতি শামসুল ইসলাম সাব মুদ্দাজিল্লুহুল আলী, অনেক বড় আল্লাহর ওলি, বেনফস একজন বুজুর্গ আলেম। হযরতর মলফুজাতর মইধ্যে, বয়ানর মইধ্যে আছে দে, হদ্দে আল্লাহ আছে দে ইয়ানর ফরিচয় কি? এই যে এত বড় বড় মেঘ তুলের, ইন এক এক্কান মেঘ এইল্লা ছাত ফান ফান দুইয়ান অইবো। ইন তুলেদ্দে আল্লাহ বাতাসর মাধ্যমে, যেভাবে তুলের এভাবে যদি বরফর টুরা ইন ফেলায়, এডে ফাক্কা ঘর ছনর ছানি অদ্দে টইনর বেড়া ইন তো যাইবো দে যাইবো, ফাক্কা ঘরে ভর ধরিবো না? তো হদ্দে এডে চঅ, তুইল্যে দে বড় বড় বিশাল বিশাল মেঘ, এনে সালন দি সাইয়েরে ফেলার ফান ফেলার দে ফুডা ফুডা। সাইল হনে, সালইন্নান হডিয়ার, আবার সমুদ্রত্তুন তুইল্যে they in তো নুনা ফানি, আসমানত্তুন বিষ্টি ফরের they in তো মিষ্টি ফানি, নুনা ফানিরে মিষ্টি ফানি হনে বানাইল, মাঝেদি মেশিন হন্না, এই যিবার মেশিন, ইবারই আল্লাহ। আল্লাহর পরিচয় আছে প্রত্যেকখান জিনিসে। তইলে বাতাসর শক্তি ফানির শক্তিত্তুনও বেশি। ফেরেশতা অলে হদ্দে, আল্লাহ, বুঝিলাম। ফাআরত্তুনও বারা লুয়া বেশি শক্তিশালী। বুঝিলাম, লুয়াত্তুন বারা আগুন বেশি শক্তিশালী। বুঝিলাম, আগুনত্তুন ফানি বেশি শক্তিশালী। বুঝিলাম, ফানিত্তুন বাতাস বেশি শক্তিশালী। আল্লাহ, বাতাসত্তুন বেশি শক্তিশালী, পাওয়ারফুল জিনিস আর আছে না অনর সৃষ্টি জগতত? আল্লাহ পাকে বয়ান ফরমার, ও বান্দা, আছে। হদ্দে কি, পারমাণবিক অস্ত্র নে? না। মিসাইল নে? ইনও নয়। কি? হদ্দে আঁর হনো বন্দায় যদি আমি আল্লাহর সন্তুষ্টির লাই, আমি আল্লাহরে রাজি গরিবল্লাই ছোডত্তুনও ছোড এক্কান আমল গরিগে, উগ্গুয়া খেজুর দিয়েরে হনো উগ্গুয়া আল্লাহর বন্দারে মেহমানদারি গরিগে, শুধুমাত্র আমি আল্লাহরে রাজি গরিবল্লাই দুই রাহাত নামাজ ফরিগে, বন্দায় যে হনো এক্কান আমল আমি আল্লাহর সন্তুষ্টির লাই গরিগে, আমল্লান যত ছোড অইবো অউক, যদি আমি আল্লাহর সন্তুষ্টির লাই গরা গিয়ে দে অয়, ওই আমল ইয়ানর পাওয়ার বাতাসত্তুনও বেশি, বাতাসর পাওয়ার ফানিত্তুনও বেশি, ফানির পাওয়ার আগুনত্তুনও বেশি, আগুনর পাওয়ার লুয়াত্তুনও বেশি, লুয়ার পাওয়ার ফাহাড়ত্তুনও বেশি, আর তামাম পৃথিবীত্তুনও বেশি শক্তিশালী অইয়্যে দে। অ বন্দা, যে হনো এক্কান আমল গরিবা, সেই আমল্লান কেবলমাত্র হারে রাজি গরিবল্লা গরা ফরিবো, হঅ চাই? এতাল্লাই ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাই আল্লার দরবারর মইধ্যে মুনাজাত গরেদ্দে, পরওয়ারদেগারে আলম, আঁই এদিগ্গিন হান্নাহাটি গরির, এত কিছু এবাদত গরির, ইনর ফিছে আঁর উদ্দেশ্য মাইনষে আঁরে আজি সাব ডাহক, গাজী সাব ডাহক, আবেদ ডাহক, ইন এক্কানও আমার উদ্দেশ্য নয়। আমার উদ্দেশ্য অইয়্যে দে শুধুমাত্র অনরে রাজি গরন। یہی آہ و زاری سے مقصود کیا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ এতাল্লাই যে হনো হাম গরিগিয়ুম, কুরবানি অক, যাবতীয় অইন্য এবাদত অক, বন্দায় কেবলমাত্র গরিবো দে হারে রাজি গরিবল্লাই রে বা? আল্লারে রাজি গরিবল্লাই। এতাল্লাই আল্লাহ হঅদ্দে, ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا ومولانا محمدا عبده ورسوله. أرسله بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم، ما نطق اللسان بمدحه ونسخ القلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقال سيدنا رسول الله صلى الله عليه وسلم: رضا الرب في رضا الوالد، وسخط الرب في سخط الوالد. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم.